บ่มีผลประโยชน์ก็บ่มีหมู่ บ่มีเงินก็บ่มีหมู่ เก่งกว่าเขาก็บ่มีหมู่ ดีกว่าเขาก็บ่มีหมู่ ฉลาดกว่าเขาก็บ่มีหมู่ รู้ทันเขาก็บ่มีหมู่ แล้วอยากฮู้ว่าการที่มีหมู่หลายมีประโยชน์หม่องใด หมู่พวกเพื่อนฝูงคือปัจจัยหลักในการดำรงชีวิตของเฮาบ่ มีหมู่แล้วชีวิตเฮาดีขึ้นกว่าเก่าบ่ มีหมู่แล้วมันเฮ็ดให้เฮารวยขึ้นกว่าเก่าบ่ คือคำถามที่รอคำตอบจากคนที่บอกว่า คนที่บ่มีหมู่บ่มีคนคบ เป็นคนบ่ดี อยากถามว่าแล้วเอาหยังไปการันตีว่าเขาเป็นคนบ่ดี เอากติกามาแต่ไสไปตัดสินชีวิตคนอื่นเขา คนเฮาการสิเป็นคนดีหรือคนชั่ว มันขึ้นอยู่กับว่ามีคนคบหรือบ่มีคนคบจั่งซั้นติ หรือมันเป็นเพียงอคติส่วนตัวของคนที่อิจฉาคนอื่นเขา คนบางคนการที่เขาเลือกที่สิอยู่คนเดียว บ่ยุ่งเกี่ยว บ่ข้องเกี่ยวกับไผ เพราะเขาเบื่อความวุ่นวาย เบื่อสังคมจอมปลอม สังคมหน้ากากที่ยามพ้อหน้าก็ยิ้มให้ พอลับหลังไปก็เว้าพื้น เขาก็เลยเลือกที่สิออกมาอยู่คนเดียวเพื่อตัดความรำคาญ ความวุ่นวาย ที่มันบ่ได้มีผลประโยชน์อิหยังกับเขาเลย การที่มีหมู่หลาย มีเพื่อนฝูงมากมาย ได้ประโยชน์อิหยังกับคนพวกนั้น ตอบคำถามนี้ให้ฟังได้บ่ล่ะ ยามมีปัญหาเดือดร้อน เคยไปขอเพิ่งพาอาศัยเขาบ่ เคยไปขอความซ่อยเหลือจากเขาบ่ แล้วเขาเคยซ่อยเหลือเจ้าของบ่ หรือคบไว้แค่พอให้คนฮู้ ให้คนอื่นว่าเฮาเป็นคนดี คนที่มีตรรกะแบบนี้ คือคนที่มีปมด้อยในชีวิตที่เขาปกปิดด้วยการเอาหมู่พวกเพื่อนฝูงมาบังหน้า จำไว้เด้อ บ่มีหมู่มันบ่ตายดอก บ่มีเงินใช้พู้นน่ะ มันค่อยสิตาย ฝากไว้ให้คิด